명리에 집착이 있어 말하기를 꺼린다. 세속을 벗어나 산에서 사는 즐거움에 대해 말하는 사람은 아직도 산에서 사는 삶의 맛을 진정으로 얻은 것이 아니고, 세속적인 명예나 이익에 대해 말하기 싫어하는 사람은 아직도 세속적인 욕심을 다 잊지 못한 것이다. 재능이 많은 것은 무능함만 못하다. 낚시질하는 것은 여유로움을 즐기는 일이지만 오히려 죽이고 살리는 살생하는 마음이 있는 것이고, 바둑을 두는 것은 깨끗한 노름이지만 또한 전쟁하는 마음을 일으키나니, 즐거운 일이란 일을 덜어 마음을 편안하게 가지는 것만 못하고, 재능이 많은 것은 차라리 무능하여 타고난 본래 마음을 보존함만 못하다는 것을 알아야 하리라. 눈에 보이는 모두가 본체는 아니다. 꾀꼬리 노래하고 꽃은 만발에 산이 붉게 물들고 계곡이 아름다운 것은 모두 천지의 거짓된 모습일 뿐이다. 물이 마르고 나뭇잎이 떨어져 바위가 앙상하고 벼랑이 드러나야 비로소 천지의 참모습을 볼 수 있는 것이다. 마음이 바쁘면 세월이 짧다. 세월은 본래 길기만 하건만 마음 바쁜 사람이 스스로 짧다 하고, 천지는 본래 넓고 넓은 것이지만 생각이 속된 사람이 스스로 좁다 하며, 바람과 꽃과 눈가달은 본래 한가롭게만 하지만 일에 매달려 악착스러운 사람들이 스스로 번거롭다 하는구나. 정치는 마음속에 있다. 풍경을 즐기는 것은 거창해야만 하는 것은 아니니, 좁은 연못이나 주먹만한 돌 사이에도 안개와 노을은 깃들인다. 좋은 풍경은 멀리 있는 것이 아니니, 쑥대로 얽은 창문과 대나무로 엮은 집 아래에도 맑은 바람과 밝은 달이 스스로 한가롭다. 몸 밖에 몸을 엿본다. 고요한 밤의 종소리를 듣고 꿈속의 꿈을 불러 일깨우고, 맑은 연못의 어린 달 그림자를 살펴보고 몸 밖에 몸을 엿보노라. 어느 곳에나 깨달음은 있다. 새의 지저귀과 벌레 소리가 모두 마음을 전하는 비결이요, 꽃봉오리와 풀빛 또한 진리를 표현하는 문장 아님이 없구나. 배우는 사람은 모름지기 마음의 작용을 맑고 투철하게 하고 가슴속을 영롱하게 하여 사물을 대하매 모두 깨닫는 바가 있어야 하리라. 형체보다 정신을 중시하라. 사람들은 글자 있는 책은 읽을 줄 알지만 글자 없는 책은 읽을 줄 모르며, 줄이 있는 검은고는 탈 줄 알지만 줄이 없는 검은고는 탈 줄 모르니, 형체만 사용하고 그 정신을 사용하지 못한다면 어찌 책과 검은고의 참맛을 깨달을 수 있겠는가. 무력이 없으면 근심도 없다. 마음에 무력이 없으면 이는 곧 가을 하늘이나 맑게 개인 잔잔한 바다요. 자리에 검은고와 책이 있으면 이는 곧 신선이 사는 곳이로다. 즐거움 뒤에는 쓸쓸함만 남는다. 손님과 벗들이 구름처럼 모여 마시고 노는 것은 즐거운 일이지만 잠시 후 시간이 다하여 촛불이 가물대고 향로의 연기마저 사라지며 차까지 씻고 나면 모르는 사이 흐느낌을 자아내어 사람을 무한히 쓸쓸하게 한다. 세상 일이 모두 이러한데도 사람들은 왜 빨리 생각을 돌리지 않는가. 통찰력을 길러라. 하나의 사물 속에 깃들어 있는 참맛을 깨닫는다면 모든 호수의 풍경도 모두 한치 마음속에 들어오고, 눈앞에 펼쳐진 기틀을 명확하게 파악할 수 있다면 모든 위대한 이들의 마음도 다 알 수 있으리라. 밝은 지혜가 밝은 마음이다. 사나의 돼지도 이미 작은 티끌에 속하거늘 하물며 티끌 속의 티끌에 대해 말해 무엇하며, 피와 살과 몸뚱이도 물거품과 같이 그림자로 돌아가거늘 하물며 그림자 밖의 그림자인 재물에 대해 말해 무엇하리. 이 이치를 깨닫는 더 없는 지혜가 아니라면 밝은 마음을 볼 수 없으리라. 아둥다둥 살아 무엇을 얻겠는가. 부싯돌 불 켜는 짧은 시간 같은 인생 속에서 길고 짧음을 다투어 본들 그 세월이 얼마나 되며, 달팽이의 뿔 위에서 힘 겨루기를 해본들 그 세계가 얼마나 크겠는가. 인간적인 생명력이 넘쳐야 한다. 금방 꺼지려 하는 등잔불에는 불꽃이 없고 다 헤어진 겉옷에는 따스함이 없듯이, 사람의 정이 너무 메마르면 이 모두 삭막한 풍경이여 몸은 말라버린 나무와 같고 마음은 식은 재와 같다면 사람의 육체와 정신이 모두 공허함에 떨어짐을 면하지 못하리라. 끝낼 때를 찾으면 끝낼 수가 없다. 사람이 세속의 미련을 버리고 번뇌를 쉬게 하려는 마음 닦는 공부할 생각을 가졌다면 바로 실천에 옮겨 번뇌를 쉬게 해야 하리니, 만일 따로 마음 닦을 곳을 찾으려 한다면 아들, 딸을 결혼시킨 후에도 아직 할 일이 많으리라. 마음 공부를 하기 바라면서도 여전히 세속의 미련을 둔다면 그 마음으로는 역시 깨닫지 못할지니라. 옛사람이 이르기를 이제 쉬어버리면 곧 쉴 수 있으려니와 만약 끝날 때를 찾다 보면 깨달을 때가 없으리라 하셨으니 참으로 옳은 이야기이다. 한가로운 즐거움이 가장 크다. 냉정한 마음으로 분주하던 때를 되돌아 살펴본 다음에야
정열에 이끌려 분주했던 그 시간이 무익한 것이었음을 알게 되고 번잡한 생활에서 한가로운 생활로 들어가 본 후에야 한가로움이 맑고 여유로운 것임을 알게 되느니라. 집착하면 부자연스럽다. 부유함과 귀함을 뜬구름처럼 여긴다고 해서 반드시 바위굴 속에서 살 필요는 없고 구태여 산수를 즐기는 버릇이 아니라도 더불어 술 취하고 시에 빠져보노라. 혼자 깨어있음을 자랑하지 말라. 이익과 명예를 다투는 일은 모두 남들에게 맡기고 그들 모두 이익과 명예에 취하여도 미워하지 않으며 마음을 고요히 하고 순박하게 하는 것은 내게 알맞게 하여 나 홀로 깨어있음을 자랑하지 않는다. 이것이 이른바 부처님의 법에도 매이지 않고 공에도 매이지 않으니 몸과 마음이 모두 자제하다는 것이다. 뜻이 넓으면 세상도 넓다. 길고 짧은 것은 한 생각에 달려있고 넓고 좁은 것은 한치 마음에 매여 있다. 그러므로 마음이 한가로운 사람은 하루가 천년보다 길고 뜻이 넓은 사람은 좁은 방도 천지같이 넓게 여긴다. 잊어야 함까지 잊어버리자. 욕망을 덜고 덜어 마음에 꽃 가꾸고 대나무 심어 참 마음으로 돌아가리니 옳고 그름도 잊고 잊어 향 사르고 차다리며 세상 일은 나 모른다 하리라. 만족하면 그곳이 성경이다. 눈앞에 다가오는 모든 일의 족함을 알면 신선의 경지로 돼 만족할 줄 모르면 범인의 경지이다. 세상에 나타나는 모든 인연은 잘 쓰면 살리는 키틀이 되지만 잘못 쓰면 죽이는 키틀이 되느니라. 담담히 사는 맛이 오래간다. 권력에 아부하여 얻은 부귀영화에게는 재앙이 매우 참혹하고 빠르게 다가오지만 고요함에 살고 편안함을 지키는 맛은 지극히 담백하고 또 오래 가느니라. 마음 한가하니 신선이 불어오랴. 소나무 우거진 시냇가를 지팡이 짚고 홀로 가다 서노라면 구름이 해진 옷에서 일어나고 대숲 우거진 창가에서 책을 베개 삼아 누웠다 깨어보면 달빛이 낡은 이불에 스며드네. 병들 때와 죽을 때를 생각하라. 생욕이 불붙듯이 일어나다가도 여자를 너무 가까이 함으로 말미암아 몸이 병든다는데 생각이 미치면 흥이 문득 식은 제 갓이 사라지고 재물과 이름을 추구하는 것이 사탕처럼 달다 해도 그것으로 말미암아 죽음이라는 무서운 재앙을 낳게 된다는데 생각이 미치면 의욕이 사라진다. 그러므로 사람이 항상 죽음을 근심하고 병을 생각한다면 부질없는 업을 없애고 마음을 닦을 수 있느니라. 물러서면 그만큼 여유가 있다. 앞을 다투는 길은 좁나니 한 걸음 뒤로 물러서면 절로 한 걸음만큼 넓고 평평해지며 짙고 고운 맛은 짧나니 조금이라도 맑고 옅게 하면 절로 조금 길어지리라. 죽을 때 마음이 흔들리지 않으려면 바쁠 때 본성을 어지럽히지 않으려면 모름지기 한가할 때 심신을 맑게 수양하여야 하고 죽을 때 마음이 흔들리지 않으려면 바쁠 때 본성을 어지럽히지 않으려면 모름지기 살아있을 때 사물의 참모습을 꿰뚫어 알아야 하느니라. 죽을 때 마음이 흔들리지 않으려면 모름지기 살아있을 때 사물의 참모습을 꿰뚫어 알아야 하느니라. 도의의 삶에는 변덕이 없다. 세속을 떠나 숲에 사는 사람에게는 영예와 치욕이 없고 도의에 맞게 바르게 사는 사람에게는 인정의 변화가 없다. 텁다는 생각 없으면 더위도 없다. 더위를 없앨 수는 없으나 더위를 괴로워하는 마음을 없애면 몸은 항상 서늘한 누대 위에 있을 것이요. 가난은 쫓을 수는 없으나 가난을 걱정하는 마음을 없애면 마음은 항상 안락한 집에 있으리라. 한 걸음 물러설 것을 생각해 두면 재앙을 면할 수 있다. 한 걸음 나아갈 때에 문득 한 걸음 물러설 것을 생각해 두면 뿌리 울타리에 걸리는 재난을 면할 것이요. 일을 시작할 때 먼저 손 뗄 것을 도모해 두면 겨우 호랑이 등을 타는 위험에서 벗어나리라. 욕심이 많은 자는 만족하지 못한다. 욕심이 많은 사람은 금을 나눠주어도 옥을 얻지 못함을 한탄하고 공작의 봉에도 제후로 봉함을 받지 못함을 원망하니 권세가 있으면서도 스스로 거지 노릇을 달게 여기며 만족할 줄 아는 사람은 명아주국도 고기보다 맛있게 여기고 배 도포도 털옷보다 따뜻하게 여기니 서민이면서도 왕궁을 부러워하지 않는다. 명성을 자랑하는 것은 명성으로부터 피하는 것만 못하다. 명성을 자랑하는 것은 명성으로부터 피하는 것만 못하며 일에 능숙함이 어찌 이를 덜어서 한가함만 하겠는가. 흰 구름과 그윽한 바위를 보고 현묘한 이치를 깨닫는다. 고요함을 즐기는 사람은 흰 구름과 그윽한 바위를 보고 현묘한 이치를 깨닫고 영화를 쫓는 사람은 맑은 노래와 교묘한 춤을 보고서 권태를 잊으니 오직 스스로 깨달은 사람만이 시끄러움과 고요함이 없고 번영과 쇠퇴함이 없어 가는 곳마다 마음에 맞는 즐거운 세상 아닌 곳이 없느니라. 구름은 흘러가고 머무름에 매임이 없다. 외로운 구름은 산골짜기에서 피어나 흘러가고 머무름에 조금도 매임이 없고
밝은 달은 하늘에 걸려 있어도 고요하고 시끄러움을 모두 상관하지 않는다. 단박한 속에서 얻는 맛이 참된 것이다. 길고 오랜 맛은 진하고 맛 좋은 술 같은 부귀에서 얻는 것이 아니라 콩을 먹고 물 마시는 가난함에서 얻어지며 슬프고 실망스러운 정회는 적막함에서 생기는 것이 아니라 피리를 불고 검은고를 뜯는 풍류에서 생겨나니 그러므로 좋은 술과 좋은 소리의 맛은 항상 짧은 것이니 단박한 속에서 얻는 맛이 홀로 참된 것임을 알 수 있느니라. 진리는 지극히 평범한 것에 있다. 선종에 이르기를 배고프면 밥을 먹고 고단해지면 잠을 잔다라고 하였고 시제에 이르기를 눈앞의 경치요 평범한 말이다라고 하였다. 대체로 가장 높은 것은 가장 평범한 것에 깃들어 있고 지극히 어려운 것은 지극히 쉬운 데서 나오나니 뜻이 있으면 진리에 도리어 멀어지고 무심하면 저절로 가까워지느니라. 물은 흘러가도 주변에는 소리가 없다. 물은 흘러가도 주변에는 소리가 없나니 시끄러운 가운데서 고요함을 보는 맛을 얻게 되고 산이 높아도 구름에게는 장애가 되지 않나니 유에서 나와 무로 들어가는 이치를 깨닫게 되느니라. 아름답고 고상한 것도 집착하면 괴로움이 된다. 산과 숲은 아름다운 곳이나 한번 현혹되어 집착하게 되면 곧 시장바닥이 되고 글과 그림은 고상한 일이나 한번 탐내어 열중하게 되면 곧 장사꾼이 되나니 대체로 새 속에 물들거나 집착이 없으면 속세도 곧 신선세계여 마음에 매임이나 집착이 있으면 극락도 괴로운 세계가 된다. 고요하고 편안하면 마음도 밝아진다. 시끄럽고 혼잡한 때를 당하면 평소에 기억하던 것도 모두 멍하니 잊어버리고 고요하고 편안한 경지에 있으면 지난날 잊어버린 것도 또한 문득 눈앞에 나타나니 고요함과 시끄러움이 조금만 나뉘어져도 마음의 어둡고 밝음이 현저히 달라진다는 것을 알게 될 것이다. 가난한 중에서도 자연을 벗삼는다. 갈대꽃 이불을 덮고 눈 위에 누워 구름 속에서 잠들면 한방 가득 밤사이에 맑은 기운을 보존할 수 있고 대나무 잎 술잔을 기울이며 바람을 읊고 달빛을 즐기면 속세의 티끌을 다 떨칠 수 있으리라. 속된 것은 고상한 것만 못하다. 높은 벼슬아치의 행렬 속에 명아주, 지팡이를 짚은 한 은자가 섞여 있으면 한결 고상한 풍치를 더하고 어부와 나무꾼이 다니는 길에 벼슬아치가 한 사람 섞이면 도리어 속된 기운을 더하니 진실로 짙음은 단박한 것만 못하고 속된 것은 고상한 것만 못함을 알지니라. 마음을 깨닫는 공부는 마음과 정성을 다하는 속에 있다. 세속을 벗어나는 길은 곧 세상을 살아나가는 속에 있는 것이니 반드시 세상 사람들과 교제를 끊고서 세상을 피할 필요는 없고 마음을 깨닫는 공부는 곧 마음을 다하는 속에 있는 것이니 반드시 욕망을 끊고 마음을 식은 죄와 같이 할 필요는 없느니라. 몸은 한가롭게 마음은 고요하게 하라. 이 몸을 항상 한가로움 속에 놓아두면 어느 누가 영욕과 이해득실로 능히 나를 그릇되게 할 것이며 이 마음을 항상 고요한 속에 편히 있게 하면 어느 누가 시비와 이해로 능히 나를 속일 수 있으리요. 일상의 소리를 듣고 별천지를 느낀다. 대나무 울타리 아래서 호련히게 짖고 닭 우는 소리 들으면 마치 구름 속 세상에 있는 듯하고 서재의 창에서 매미 우는 소리와 까마귀 울음소리 우아하게 들으면 비로소 고요 속의 별천지임을 알게 되느니라. 승진을 다투지 않으면 관직의 위태로움이 두렵지 않다. 내가 영화를 바라지 않으면 어찌 이익과 복록의 달콤한 미끼를 근심할 것이며 내가 승진을 다투지 않으면 어찌 벼슬살이의 위태로움을 두려워하려. 살림 속을 거닐면 더럽혀진 마음이 사라진다. 산과 숲샘과 바위 사이를 한가로이 거닐면 더럽혀진 마음이 점차 사라지고 시와 책 그림 속에서 조용하고 편하게 머물면 속된 기운이 점차 사라진다. 그러므로 군자는 물질에 집착하여 본심을 잃는 일이 없더라도 항상 아름다운 경지를 빌어 마음을 바로잡는다. 봄날의 화려함은 가을의 고요함을 따를 수 없다. 봄날은 날씨가 아름다워 사람들로 하여금 마음과 정신을 자유분방하게 해주나 가을날의 구름은 희고 바람이 맑으며 난초는 아름답고 개수나무 향기로우며 물과 하늘의 한 빛으로 천지가 모두 맑아 사람의 정신과 육체를 아울러 맑게 하는 것만 못하니라. 글자 한자 몰라도 시적 정치가 있는 사람은 시의 참맛을 안다. 글자를 한자도 모를지라도 시적 정치를 가진 사람은 시인의 참된 흥취를 터득하고 하나의 개를 듣지 않았을지라도 참선의 맛을 아는 사람은 선교의 현묘한 이치를 깨달으리라. 마음이 흔들리는 자는 활 그림자도 뱀으로 의심한다. 마음이 흔들리면 활 그림자도 뱀으로 의심하고 누운 바위도 엎드려 있는 호랑이로 보이나니 마음속에 살기가 가득 차 있으며 마음이 평화로우면 돌호랑이도 바다 갈매기로 삼을 수 있고
개구리 울음소리도 음악으로 삼나니 대하는 모든 것이 참뜻으로 보이느니라. 몸은 매어있지 않은 배, 마음은 이미 재가 된 나무. 몸은 매어있지 않은 배와 같으니 흘러가고 멈춤에 맡기리려. 마음은 이미 재가 된 나무와 같은지라. 칼로 쪼개고 향을 칠함이 무슨 상관이 있겠는가. 사물을 소중히 여기는 마음을 지녀야 한다. 사람의 정의란 꾀꼬리 소리를 들으면 기뻐하고 개구리 울음을 들으면 싫어하며 꽃을 보면 가꾸고 싶어하고 잡초를 보면 뽑아버리고자 하나니 이는 다만 형체와 기질로서 사물을 판단하기 때문이다. 만일 마음의 본바탕으로 본다면 무엇인들 스스로 울리는 하늘의 소리가 아니며 스스로 그 삶의 뜻을 펴는 것이 아니리요. 새 노래하고 꽃 피는 곳에서 자연의 참된 진리를 배워라. 머리카락이 빠지고 이가 성기어지는 것은 거짓 형체가 시들어 변하는 대로 맡겨두고 새가 노래하고 꽃이 웃는 것은 자연 본성에 변함없는 절대적인 진리가 있음을 알아야 하느니라. 욕심이 많은 사람은 고요함을 모르고 마음이 비어있는 사람은 시끄러움을 모른다. 마음에 욕심이 가득 찬 사람은 차가운 연못에도 물결이 끓어오르는 것 같아서 살림 속에서도 그 고요함을 느끼지 못하고 마음이 비어있는 사람은 몹시 심한 더위 속에서도 서늘함이 일어 시장 바닥에서도 시끄러움을 느끼지 못하느니라. 가진 것이 많은 자는 크게 망한다. 재산을 많이 가지면 크게 망한다. 그러므로 부자는 가난한 사람이 근심이 없는 것만 못함을 알아야 한다. 높이 걷는 사람은 넘어지기 쉽다. 그러므로 귀한 사람은 천한 사람이 항상 편안한 것만 못함을 알아야 한다. 새벽 창가에서 주역을 읽는다. 새벽 창가에서 주역을 읽으며 붉은 먹을 소나무 이슬에 갈고 한낮 책상에서 불경을 논하다가 경새 소리를 대나무 숲의 바람에 실려보낸다. 화분에 심은 꽃은 생기를 잃는다. 꽃이 화분 속에 있으면 끝내는 생기가 없어지고 새는 조롱 속에 가두면 곧 자연의 정취가 사라지니 산속의 꽃과 새는 한데 어울려 아름다운 모양을 이루고 마음대로 날아다녀 스스로 한가히 즐거워하는 것만 못하다. 나에 대해 지나치게 집착하지 말라. 세상 사람들은 오직 나라는 글자를 지나치게 중한 것으로 알기 때문에 갖가지 즐겨 좋아함과 번뇌가 끝없이 생겨난다. 옛사람이 이르되 나 있음도 알지 못하거늘 어찌 사물의 귀함을 알리오라고 했고 또 이르되 이 몸이 내 것이 아님을 알면 어찌 번뇌가 다시 침범하리오 하니 참으로 이치에 맞는 말이로다. 젊음과 부귀는 영원한 것이 아니다. 늙었다고 생각하고 젊은 나를 돌아보면 바쁘게 달리고 서로 다투는 마음이 사라질 것이요. 몰락하였다고 생각하고 영화로움을 돌아보면 사치하고 호화로운 생각을 끊을 수 있으리라. 인정과 세태는 변하는 것이니 집착을 버려라. 인정과 세태는 갑자기 갖가지로 변하니 너무 지나치게 진지하게 생각하지 말라. 소강절 선생이 이르되 지난날 내 것이라 하던 것이 오늘은 도리어 상대의 것이 되었으니 오늘의 나의 것인들 또 내일에는 누구의 것이 될지 알 수 없구나 하였으니 사람은 항상 이런 생각을 갖는다면 곧 가슴속에 얽매인 것을 풀 수 있으리라. 어려운 중에서도 열정이 있으면 즐거움을 맛볼 수 있다. 떠들썩한 가운데라도 냉정한 눈으로 바라보면 많은 괴로운 생각을 덜게 되고 어려운 중에라도 열정적인 마음을 지니게 되면 많은 참다운 즐거움을 얻게 되느니라. 평범한 삶이 안락한 삶이다. 하나의 즐거운 경지가 있으면 곧 다른 하나의 괴로운 경지가 있어 서로 대립되고 하나의 좋은 경치가 있으면 곧 다른 하나의 나쁜 경치가 있어 서로 탕감되니 오직 늘 먹는 밥과 본래의 모습이야말로 안락한 보금자리이니라. 천지만물의 조화에 망아지경에 이른다. 발을 높이 걷어 올리고 창문을 활짝 열어 청산과 녹수의 구름과 안개가 들락날락하는 광경을 보고 있으면 천지가 자유자재로움을 알게 되고 대나무와 나무 우거진 곳에서 제비가 새끼치고 비둘기 울며 계절이 오고 감에 몸을 맡김을 보면 사물과 나를 모두 잊음을 알게 된다. 이루어 놓은 것은 반드시 무너짐을 알아야 한다. 이루어 놓은 것은 반드시 무너짐을 안다면 이루기를 바라는 마음이 지나치게 굳지 않을 것이고 삶은 반드시 죽는다는 것을 안다면 삶을 보존하는 길에 지나치게 애쓰지 않을 것이다. 달빛이 연못에 비춰도 물의 흔적을 남기지 않는다. 덕행이 높은 옛 스님이 이르기를 대나무 그림자가 섬돌을 쓸어도 먼지가 일지 않고 달빛이 연못을 뚫건만 물에는 아무런 흔적도 없구나 하였고 우리 유학자가 이르기를 흐르는 물 제 아무리 빨라도 주인은 늘 고요하고 꽃이 떨어짐이 아무리 잦아도 마음은 스스로 한가롭다 하였으니 사람이 항상 이런 뜻을 가지고 사물을 대한다면 심신은 어찌 자유롭지 않겠는가. 솔바람 소리와 샘물 소리는 천지자연의 음악이다.
숲 사이 솔바람 소리와 바위 틈의 샘물 소리도 고요한 가운데 들어보면 천지자연의 음악임을 알 수 있고, 숲풀 사이의 안개 빛과 물속의 구름 그림자도 한가로운 가운데 보면 이 세상 최상의 문장임을 알게 된다. 골짜기를 메우기는 쉽지만 사람의 마음은 채우기 어렵다. 눈으로 서진의 패전 후 가시덤불을 보면서도 오히려 시퍼런 칼날을 자랑하며 몸은 북망산의 여우와 토끼에게 맡겨지건만 오히려 황금을 소중히 한다. 옛말에 이르기를 맹수는 굴복받기 쉬워도 사람 마음은 항복받기 어렵고 산골짜기는 메우기 쉬우나 사람의 마음은 채우기 어렵다 하였으니 참으로 옳은 말이다. 마음이 고요하면 이르는 곳이 모두 청산녹수이다. 마음에 풍랑이 없으면 이르는 곳이 모두 청산녹수여. 타고난 성품의 만물을 양육하는 기운이 있으면 이르는 곳마다 물고기가 뛰놀고 솔개가 나는 것을 볼 수 있느니라. 자기 본성에 맞춰 유유자적하라. 높은 지위에 있는 벼슬아치도 어느 날 가벼운 도롱이와 작은 삿갓을 쓴 백성이 득의양양하며 편안히 지내는 것을 보면 탄식하지 않을 수 없으며, 긴 대자리와 넓은 돗자리를 깐 부자라도 어느 날 성긴 발 들이우고 깨끗한 책상에 앉아 유유자적하고 고요한 사람을 만나면 동경하는 생각이 잃지 않을 수 없을 것이다. 사람들은 어찌하우로써 몰아붙이고 풍마로써 꾀일 줄만 알고 자기 본성에 맞게 유유자적할 것은 생각지 않는가. 물고기는 물속을 헤엄치면서도 물을 잊고 산다. 물고기는 물을 만나 헤엄치지만 물이 있음을 잊고 있고, 새는 바람을 타고 날지만 바람이 있음을 알지 못하니 이 이치를 알면 사물의 얽매임에서 벗어날 수 있고 자연의 기틀을 즐길 수 있느니라. 인생 무상하니 흥망성쇠를 어찌 믿으랴. 여우는 무너진 돌계단에서 잠들고 토끼는 황폐한 궁궐터를 달리니 이는 다 그 옛날 노래하고 춤추던 곳이요. 이슬이 국화에 싸늘이 맺히고 안개는 시든 풀에 어리니 이는 다 그 옛날의 전쟁터로다. 성하고 쇠함이 어찌 늘 같을 것이며 강하고 약함이 어찌 있겠는가. 이를 생각하면 마음은 재처럼 식어지느니라. 쓸데없는 욕심을 버리면 마음이 평화롭다. 총애와 모욕에 놀라지 않으니 한가로이 뜰 앞에 피고 지는 꽃을 바라보고, 가고 머무름에 뜻이 없으니 아득히 하늘에 구름이 모이고 흩어짐을 바라보노라. 하늘 맑고 달이 밝으니 하늘 어디인들 날아오르지 못하랴마는 분하비는 스스로 촛불에 몸을 던지고, 샘물 맑고 풀이 푸르니 무엇인들 마시고 먹지 못하랴마는 올빼미는 굳이 썩은 쥐를 즐겨 먹으니 이 세상에 분하비나 올빼미 같지 않는 사람 몇이나 되리오. 나귀를 타고서 나귀를 찾는다. 뗏목을 타자 곧 뗏목을 버릴 것을 생각하면 이야말로 깨달음을 얻은 도인이지만, 만일 나귀를 타고 있으면서 또 다시 나귀를 찾는다면 끝내 깨닫지 못하는 선사가 될 것이니라. 냉정한 마음으로 만사를 보면 부귀공명도 하찮은 것이다. 권세 있는 귀족들이 용처럼 날뛰고 영웅들이 호랑이처럼 싸우니 냉정한 눈으로 이를 본다면 마치 개미떼가 누린내 나는 고깃덩이에 모여드는 것 같고 파리떼가 다투어 피를 빠는 것과 같다. 시비가 벌떼처럼 일어나고 이에 득실이 고슴도치의 털처럼 일어나니 냉정한 마음으로 이를 대하면 마치 용광로가 쇠를 녹이는 것과 같고 끓는 물이 눈을 녹이는 것과 같으니라. 무력에 얽매이면 삶이 애달픈 것임을 깨닫는다. 무력에 얽매이면 삶이 애달픈 것임을 깨닫게 되고, 본성에 따라 유유자적하면 삶이 즐거운 것임을 깨닫게 된다. 삶이 애달픈 것을 알면 세속적인 욕망이 즉시 깨어지고, 삶의 즐거움을 알면 성인의 경계에 저절로 이르게 되느니라. 마음속에 무력이 없으면 마음이 고요하고 평화롭다. 가슴속에 이미 조금의 무력도 없으면 이미 눈이 화로 불길에 녹고 얼음이 햇살에 녹는 것과 같으며, 눈앞에 스스로 한 조각의 밝은 마음이 있으면 달이 푸른 하늘에 있고 달빛이 물결에 있음을 보게 되리라. 시상은 자연에서 일어난다. 시상은 파른 교회에 있는 것이니 나직이 읊조리면 숲과 골짜기가 문득 호연해지고, 진정한 흥겨움은 경호의 키숙에 있으니 홀로 거닐면 산과 냇물이 스스로 서로 밝게 비춘다. 오랫동안 엎드려 있던 새가 높이 난다. 오래 엎드려 있던 새는 반드시 높이 날고, 먼저 핀 꽃은 홀로 일찍 시드니 이를 알면 길을 잃을 근심을 면할 수 있고 초조한 마음도 사라질 것이니라. 죽은 뒤에야 재물이 쓸데없음을 알게 된다. 나뭇잎이 떨어져 뿌리로 돌아간 뒤라야 꽃과 가지와 잎이 헛된 영화였음을 알게 되고, 사람은 죽어서 관뚜껑을 덮은 뒤에야 자손과 재물이 쓸데없음을 알게 될 것이니라. 속세에 있으면서 속세를 벗어나라. 참된 공은 공이 아니니 형상에 집착하는 것은 참이 아니요 형상을 깨뜨리는 것도 또한 참이 아니니 문논이 세조는 무엇이라 말씀하셨는가. 속세에 있으면서 속세를 벗어나라 하였거늘
욕심을 따르는 것은 괴로움이요 욕망을 끊는 것 또한 괴로움이니 우리는 스스로 마음을 잘 닫고 몸가짐을 바르게 하도록 해야 하느니라. 명예와 이익을 벗어난 삶을 살아야 한다. 열사는 제후의 자리도 사양하고 탐욕한 사람은 한 푼의 돈을 다투나니 인품은 하늘과 땅의 차이로되 명예를 좋아함은 이익을 좋아함과 다를 것이 없다. 천자는 나라를 다스리고 거지는 끼니를 구걸하니 신부는 하늘과 땅의 차이로되 마음을 조림과 목소리를 조림이 무엇이 다르라. 수시로 바뀌는 세상 인정에 초연하라. 세상 맛을 속속들이 알고 나면 손바닥을 뒤집듯 인정이 수시로 바뀜에 그만 눈 뜨고 보기조차 성가시고 인정을 다 깨닫고 나면 소라 하든 말이라 하든 그저 고개만 끄덕거릴 뿐이니라. 현실의 일상에 충실하면 잡념을 없앨 수 있다. 오늘날 사람들은 오로지 잡념이 없기를 구하지만 끝내 이르지 못하니 다만 지나간 생각에 얽매이지 말며 앞으로의 생각을 맞아들이지 않고 단지 현재의 인연을 따라 이를 처리해 나간다면 자연이 차츰 무념의 경지로 들어갈지니라. 자연 그대로의 것이라야 참된 맛을 느낄 수 있다. 우연히 뜻에 맞아야 훌륭한 경지를 이루고 천연 그대로의 모습이라야 비로소 참맛을 볼 수 있으니 만약 조금이라도 인위적으로 고쳐놓으면 그 맛이 줄어드는 법이다. 시인 백낙천이 말하기를 마음은 일 없을 때 유유자적하고 바람은 저절로 불 때 맑다라고 하였으니 맛이 있구나 그 말이여. 천성이 맑으면 몸과 마음이 편안하다. 천성이 맑으면 배고플 때 먹고 목마를 때 마시더라도 몸과 마음이 편안하지 않은 것이 없으나 마음이 미혹되면 성과 불경을 논할지라도 모두 정신을 희롱할 뿐이니라. 생각을 맑게 하고 마음을 비워라. 사람의 마음에는 하나의 참된 경지가 있어 검은고와 피리 소리가 아니라도 저절로 편안하고 즐거워지며 향을 피우거나 차를 마시지 아니하여도 저절로 맑고 향기로워지니 모름지기 생각을 맑게 하고 마음을 비워 걱정을 잊고 육체를 벗어나야 비로소 그 참된 경지에서 놀고 즐길 수 있으리라. 진리는 덧없는 곳에서 구해진다. 황금은 광석에서 나오고 은 돌에서 나오는 것이니 덧없는 것이 아니면 참모습을 구할 수 없다. 술 가운데서 돌을 깨닫고 꽃 속에서 신선을 만남은 비록 고상한 일이긴 하나 속됨을 벗어날 수 없는 것이다. 진리를 깨달으면 만물은 다 같은 것으로 보인다. 천지 중의 만물과 인륜 중의 모든 감정과 세상 속에서 모든 일이 속인의 눈으로 보면 어수선하게 각각 다르지만 도를 깨달은 눈으로 보면 모두가 한결같거늘 어찌 번거로이 분별하며 어찌 취하고 버릴 것이 있겠는가. 모든 것은 생각에 달려있다. 정신이 왕성하면 배 이불의 움집 속에서도 천지의 조화된 기운을 깨닫고 입맛이 왕성하면 명아죽국에 밥을 먹고서도 인생의 단박한 참맛을 알 수 있느니라. 깨닫지 못하면 절간도 속세이다. 얼매임과 벗어남은 오직 자기 마음에 있나니 마음을 깨우치면 푸죽간과 술집도 그대로 극락세계여. 그렇지 못하면 비록 검은고와 학을 버삼고 하초를 심어 그 즐거움이 청하할지라도 마귀의 방해가 끝내 남을 것이다. 옛말에 이르기를 쉴 줄 알면 속세도 극락이 되고 깨닫지 못하면 절간도 속세의 집이 된다 라고 하였으니 참말이로다. 온갖 시름을 버리고 진리를 깨달아라. 좁은 방 속에서도 온갖 시름을 모두 버리면 화려한 용마루에 구름이 날고 주렴을 걷어보면 비가 내린다 라고 어찌 말하랴. 석 잔 술 마신 후에 모든 진리를 깨달으면 단지 달을 보며 검은고를 타고 맑은 바람에 피리를 읊조림을 알 뿐이다. 정신은 자연과 접할 때 활발해진다. 만물의 소리가 적막해진 가운데 호련히 한 마리 새의 울음소리를 들으면 온갖 그윽한 풍치가 일어나고 온갖 초목이 시들어 떨어진 뒤 호련히 한 가지 빼어난 꽃을 보면 무한한 생기가 움직이는 것을 느끼나니 이것으로 사람의 본성은 항시 메마르지 않고 정신의 활동은 사물에 접하여 일어남을 알지니라. 심신을 다룸에 거두고 놓음을 자유자재로 하라. 당나라 시인 백낙천이 말하기를 몸과 마음을 놓아버려 눈 감고 자연의 조화에 맡기는 편이 낫다라고 하였고 송나라 시인 조보지는 말하기를 몸과 마음을 거두어 움직이지 아니하여 선정으로 돌아가는 편이 낫다라고 했다. 놓아버리는 것은 넘쳐 미치광이가 되고 거두는 것은 무미건조함에 들어가나니 오직 몸과 마음을 잘 다루는 데에는 그 자루를 손에 쥐고 거두고 놓음을 자유자재로 하여야 한다. 자연과 사람이 하나됨이 최고의 경지이다. 눈 내린 밤달 밝은 하늘을 보면 마음도 문득 이와 같이 맑아지고 봄바람의 온화한 기운을 만나면 마음도 또한 절로 부드러워지니 자연과 사람의 마음이 한데 어울려 틈이 없느니라. 흠잡을 데 없는 기교는 서투르게 보인다. 글은 서툰 데서 나아감이 있고 도는 순박함으로써 이루어지니 하나의 졸자에 무한한 뜻이 있느니라.
복사꽃 핀 마을에 개가 짙고 뽕나무 사이에서 닭이 운다는 것은 얼마나 순박한가. 그러나 차가운 연못에 달이 비치고 고목에 까마귀 운다라는 것은 정교함은 있지만 곧 생기가 없는 쓸쓸한 분위기가 있음을 알게 되느니라. 외모를 부리는 사람은 실패해도 근심하지 않는다. 자신이 외모를 부리는 사람은 얻었다 하여도 물론 기뻐하지 아니하지만 잃었다 하여도 또한 근심하지 아니하니 대지가 모두 그가 소유하는 곳이며, 외물이 자신을 부리는 사람은 물론 역경을 미워하지만 순경도 또한 소중히 하니 털끌만한 일에도 얽매이게 된다. 마음을 비우면 처한 환경도 비어진다. 진리가 고요하고 쓸쓸하면 사물도 고요하고 쓸쓸하니 사물을 버리고 진리에만 집착하려는 것은 그림자를 버리고 형체만을 남겨두려는 것과 같고, 마음을 비우면 자신이 처한 환경도 비게 되니 환경을 버리고 마음만 보존하려는 것은 누린내 나는 것을 모아놓고 파리를 쫓는 것과 같으니라. 은자의 최상의 즐거움은 유유자적함이다. 은자의 맑은 흥치는 모두 유유자적함에 있다. 그러므로 술은 권하지 않는 것으로 즐거움을 삼고, 바둑은 승패를 다투지 않는 것으로 이김을 삼으며, 피리는 구멍이 없는 것으로 적당함으로 하고, 검은고는 줄이 없는 것으로 고상하다 하며, 만나는 것은 기약하지 않는 것으로 참되다 하고, 손님은 마중이나 배웅이 없는 것으로 스스럼이 없다 하니, 만일 일단 거칠애에 사로잡히고 형식에 얽매인다면 곧 속세의 고해에 떨어지고 말리라. 생사에 대하여 생각해보면 온갖 생각이 싸늘히 식는다. 이 몸이 생겨나기 전에 어떤 모습이었을까를 생각해보고 또 죽은 뒤에 어떤 모습이 될까를 생각해보면 곧 온갖 생각이 식은 재와 같이 되고 본성만이 고요히 남아 만물을 초월하여 만물이 생기기 이전의 경지에서 논일 수 있으리라. 살고자 하는 욕심이 죽음의 근본이다. 병든 후에 건강이 보배로운 것임을 생각하고 난을 만나고서야 평화가 복된 것임을 생각하는 것은 선견지명이 없는 것이다. 복을 바라는 것이 재앙의 근본이 되는 것임을 먼저 알고 삶을 탐내는 것이 죽음의 원인이 되는 것임을 아는 것이 뛰어난 식견을 가진 것이다. 생은 짧으니 다툴 필요 없다. 배우는 분 바르고 연치 찍어 꽂고 미운 것을 풋 끝으로 나타내지만 머지않아 노래가 끝나고 막이 내리면 곱고 미운 것이 어디 있으며, 바둑두는 이가 앞뒤를 다투면서 바둑돌로 승패를 겨루지만 머지않아 대국이 끝나고 바둑돌을 거두면 이기고 짐이 어디 있겠는가. 자연의 참맛은 고요함과 한가로운 가운데서 얻을 수 있다. 바람과 꽃의 맑고 깨끗함과 눈과 달의 깨끗하고 맑음은 오직 고요한 사람만이 그 주인이 되고, 물과 나무의 성하고 마름과 대나무와 돌이 사라지고 자라감은 오직 한가로운 사람만이 그것의 소유권을 잡느니라. 순박함과 무력이 없는 것이 인생 최고의 경지이다. 농부와 시골 늙은이들은 닭고기 안주에 소주를 이야기하면 흔연히 기뻐하나 진수성찬을 물어보면 알지 못하고, 두루마기와 배잔빵이를 이야기하면 유연히 즐거워하지만 고간의 관복을 물어보면 알지 못하니 그 천성을 보존하기 때문이다. 그리하여 욕망이 단박한 것이니 이것이 바로 인생의 제일 가는 경지이다. 마음에 사심과 잡념이 없으면 관심이 필요치 않다. 마음에 사심과 잡념이 없으면 어찌 마음을 볼 필요가 있겠는가. 석가가 말하는 마음을 보라고 한 것은 거듭하여 그 장애를 더할 뿐이다. 만물은 본래 하나이니 어찌 가지런함을 기다리리요. 장자가 말하는 만물을 가지런히 하라는 것은 동일한 것을 스스로 갈라놓은 것일 뿐이다. 즐거움이 닿을 때까지 기다리지 말라. 피리 소리와 노랫소리가 무르익은 자리에서 문득 스스로 옷자락을 떨치고 자리를 뜨는 것은 달인이 팔을 휘젓고 낭떠러지를 거님과 같아 부러운 일이요. 밤 시간이 이미 다 지날 때에 여전히 밤길을 다니며 쉬지 않음은 속된 사람이 몸을 고해에 담그는 것과 같아 우스운 일이다. 속세를 벗어나 수행하고 속세에 어울려 깨달아라. 마음을 아직 붙잡지 못하였거든 마땅히 시끄러운 속세의 발길을 끊어 내 마음으로 하여금 욕심낼 일을 보지 못하게 하여 마음이 어지럽지 않게 함으로써 마음의 본바탕을 맑게 할 것이고, 마음을 이미 굳게 붙잡았거든 마땅히 다시 속세의 발길을 섞어 내 마음으로 하여금 욕심날 만한 것을 보아도 또한 어지럽지 않게 함으로써 마음의 원만한 기운을 기르라. 나를 위한 고요함에 집착하지 마라. 고요함을 좋아하고 시끄러움을 싫어하는 사람은 흔히 사람들을 피함으로써 고요함을 구하니 뜻이 사람 없음에 있으면 곧 나의 그릇되게 집착함이 되는 것이요. 마음이 고요함에 집착하면 곧 움직임의 근본을 모르는 것이다. 어찌 남과 나를 하나로 보고 움직임과 고요함을 둘 다 있는 경지에 도달할 수 있겠는가. 산속에 살면 정신이 맑고 깨끗해진다. 산속에 살면 가슴속이 맑아지고 시원하여 대하는 것마다 모두 아름다운 생각이 든다. 외로운 구름과 들의 학을 보면 속세를 초월한 생각이 일어나고,
산골짜기에 흐르는 시내와 샘을 보면 정신을 깨끗이 씻어버리고 싶은 생각이 움직이며 늙은 전나무와 겨울 매화나무를 어루만지면 굴하지 않는 절개가 우뚝 서고 모래톱 갈매기와 사슴을 벗하면 교묘한 마음을 호련히 잊게 된다. 만일 한번 속세로 뛰어들면 외물과 상관하지 않을지라도 곧 이 몸 또한 군더더기 같은 존재가 될 것이다. 자연과 하나가 되면 새가 벗이 되고 구름이 머문다. 흥치가 때때로 일어나면 향기로운 풀밭을 맨발로 한가롭게 거니니 들새도 기심을 잊었을 때 와서 벗이 되고 경치가 마음에 들면 지는 꽃 아래 옷깃을 헤치고 우뚝에 앉아있으니 흰 구름 말없이 가득히와 서로 머문다. 행복과 불행은 모두 마음이 만들어내는 것이다. 인생의 행복과 불행은 모두 마음이 만들어내는 것이다. 그러므로 석가가 이르기를 욕심이 거센 불길처럼 타오르면 그것이 곧 불구덩이여 탐욕에 빠지면 그것이 곧 고해가 되며 한 생각이 맑으면 사나운 불길도 연못이 되고 한 생각이 깨달으면 배는 피 안에 오른다 하였으니 생각이 조금 달라지면 경계가 확연하게 달라지는 법이니 삼가지 않을 수 있겠는가. 물방울이 돌을 뚫는다. 새끼줄 톱으로 나무를 자르고 물방울이 돌을 뚫으니 돌을 배우는 사람은 모름지기 힘써 구하여야 한다. 물이 흐르면 자연이 개천을 이루고 오이가 익으면 꼭지가 저절로 떨어지니 돌을 얻으려는 사람은 하늘의 뜻에 맡겨야 하느니라. 마음이 맑고 고요하면 속새도 산숲과 같다. 마음을 쉬게 하면 문득 달이 떠오르고 바람이 불어오나니 인간 세상이 반드시 고해는 아니여. 마음이 속새를 떠나 있으면 저절로 수레의 먼지와 말발굽 소리가 없으니 어찌 산속을 그리워하여 찾을 필요 있겠는가. 천지의 뜻은 만물을 끊임없이 생장시킴에 있다. 초목이 시들어 떨어지자마자 곧 뿌리에서 새싹이 돋아나고 계절은 비록 추운 겨울이라 해도 마침내 날리는 재로부터 봄 기운이 돌아온다. 만물을 죽이는 기운 가운데도 자라나게 하는 뜻이 늘 주인이 되니 이로써 천지의 마음을 알 수 있느니라. 고요한 밤에 종소리를 들으면 그 소리가 더욱 맑게 들린다. 비개인 뒤 산의 경치를 바라보면 경치가 문득 청신하고 고음을 깨닫고 고요한 밤에 종소리를 들으면 그 소리가 더욱 맑고 높다. 높은 곳에 오르면 마음이 넓어진다. 높은 곳에 오르면 사람의 마음이 넓어지고 흐르는 물에 임하면 사람의 마음이 깊고 커지며 비나 눈이 오는 밤에 글을 읽으면 정신이 맑아지고 언덕 위에 올라 시구를 읊조리면 흥치가 높아진다. 마음이 좁으면 털 하나도 수레바퀴와 같다. 마음이 넓으면 많은 녹봉도 지랑아리 같고 마음이 좁으면 털 하나도 수레바퀴 마냥 크게 보인다. 자연의 조화에 따르면 진리의 경지에 도달할 수 있다. 바람과 달과 화초와 나무가 없으면 천지의 조화를 이루지 못하고 욕망과 기호가 없으면 마음의 근본을 이루지 못할 것이다. 다만 내 의지로 사물을 부리고 사물이 나를 부리지 않는다면 탐욕도 자연의 기틀이 아닌 것이 없으니 세속적 욕망도 곧 진리의 경지가 되는 것이다. 욕심을 버리고 자연의 이치에 맡겨야 한다. 자기 한 몸에 대해 자기 한 몸으로 깨달은 사람은 비로소 만물을 만물에 맡길 수 있고 천하를 천하에 되돌려주는 사람은 비로소 속세에서 속세를 벗어날 수 있다. 너무 한가하면 잡념이 생긴다. 사람은 너무 한가하면 다른 생각이 슬그머니 생기고 너무 바쁘면 진실한 본성이 나타나지 않는다. 그러므로 군자는 심신의 근심을 지니지 않을 수 없으며 또한 청풍명월의 맛을 즐기지 않을 수 없느니라. 사람의 마음은 흔들릴 때 본성을 잃는다. 사람의 마음은 흔히 흔들리고 있을 때 그 본성을 잃게 된다. 만일 한 가지 생각도 일으키지 않고 마음을 맑게 하고 고요히 앉아있다면 구름이 일어나면 유연하게 함께 가고 핏방울이 떨어지면 냉담하게 함께 맑아지며 새가 지저귀면 기꺼이 훤히 알게 되고 꽃이 지면 환히 스스로 터득할 것이니 어느 곳인들 참다운 경지가 아니며 어느 것인들 참다운 작용이 아니겠는가. 근심 없는 기쁨은 없고 기쁨 없는 근심은 없다. 자식이 태어날 때 어머니가 위험하고 돈이 쌓이면 도둑이 엿보니 어떤 기쁨인들 근심이 아니겠는가. 가난은 절약하게 하고 병은 몸을 보전하게 하니 어떤 근심인들 기쁨이 아니겠는가. 그러므로 다리는 순경과 역경을 한 가지로 보아 기쁨과 근심을 모두 있느니라. 바람의 자취와 달그림자는 지나가면 남지 않는다. 귀는 세찬 바람이 골짜기에 메아리를 울리는 것과 같으니 바람이 지나간 뒤에 메아리가 남지 않게 하면 시비도 함께 물러간다. 마음은 딸이 연못에 비추어져 잠겨있는 것과 같으니 비우고 집착하지 않으면 외물과 나를 모두 잊게 되느니라. 괴로움은 마음에서 생겨나는 것이다. 세상 사람들은 명예와 이익에 얽매여 걸핏하면 티끌 많은 세상 괴로움의 바다라 말하며 푸른 산에 흰 구름이 피어나고 냇물이 흐르는 가운데 바위가 우뚝하며
꽃들이 새들의 노래를 맞이하고 나무꾼의 노래에 골짜기가 화답하는 것을 알지 못한다. 이 세상은 티끌 세상도 아니고 괴로움의 바다도 아니건만 그들 스스로 자신의 마음을 티끌이라 하고 괴로움이라 하는 것이다. 정도가 지나치면 추악한 경지에 이른다. 꽃은 반쯤 피었을 때 보고 술은 약간 취하도록 마셔야 이 가운데 크게 고상한 정치가 있다. 만일 꽃이 만발하고 술이 만취하기에 이르면 곧 추악한 경지에 이르니 높은 지위에 오른 사람은 마땅히 이를 생각해야 하느니라. 자연에 맡기고 새 속에 물들지 않아야 한다. 산나물은 사람들이 보살피지 않아도 저절로 자라고 들새는 사람들이 기르지 않아도 저절로 살 것만 그 맛은 모두 향기롭고 또한 맑다. 우리도 새 속의 법에 점차 물들지 않으면 그 냄새와 맛이 특별히 구별되지 않겠는가. 사물을 바라보며 깨달음이 있어야 한다. 꽃을 가꾸며 대나무를 심고 학을 즐기고 물고기를 바라보더라도 또한 그 가운데 스스로 깨닫는 것이 있어야 한다. 만일 헛되이 눈앞의 전경에 빠져 아름다움만을 즐긴다면 이는 유가에서 말하는 구의지학이요 불교에서 말하는 완공일 뿐이니 어찌 훌륭한 정치가 있으리요. 불의에 빠지면 살아도 죽는 것만 못하다. 산속에 응거하는 선비는 청빈하지만 세속을 벗어난 흥치가 저절로 풍족하고 들판의 농부는 비루하지만 천진난만한 천성을 모두 지니고 있다. 만약 몸을 시장바닥에 거강꾼으로 빠뜨린다면 구렁텅이에 굴러떨어져 죽을지라도 오히려 몸과 마음이 깨끗함만 못하니라. 분수에 맞지 않는 복은 인간 세상의 함정이다. 분수에 맞지 않는 폭과 이유 없이 얻은 재물은 조물주의 낚시 미끼가 아니면 곧 인간 세상의 함정이다. 이런 때에 눈을 크게 뜨지 않으면 그 술책 속에 빠지지 않는 사람은 드물지니라. 인생은 원래 꼭두각시 노름이다. 인생은 원래 하나의 꼭두각시 노름이니 오직 그 근본을 손에 쥐고 있어야 한다. 한 오라기의 실도 흐트러지지 않아야 당기고 늦춤이 자유로우며 움직이고 멈춤이 나에게 있어 털끝만큼도 남의 간섭을 받지 않으면 곧 이 노름에서 벗어날 수 있게 되느니라. 세상이 항상 무사태평한 것이 복이다. 한 가지 일이 생기면 해로움도 생긴다. 그러므로 천하는 항상 아무 일도 없는 것을 복으로 삼는다. 옛사람의 시를 읽으니 이르기를 그대에게 권하니 제후에 봉해지는 일을 이야기하지 말라. 한 장수가 공을 이루면은 만 사람의 백골이 마른다고 하였고 또한 이르기를 천하가 항상 무사태평하다면 칼이 상자 속에서 천년을 썩어도 아깝지 않으리라 하였으니 비록 영웅심과 용맹스런 기계가 있을지라도 모르는 사이에 얼음과 눈처럼 사라질 것이다. 수행의 장소는 그릇된 사람들이 모이는 곳이 아니다. 음탕한 여자도 핑계 삼아 여승이 되고 명리에 열중하는 사람도 과격해지면 승려가 되니 청정한 수행의 장소가 항시 음탕하고 사악한 소굴이 되는 것이 이와 같으니라. 몸은 일 속에 있어도 마음은 일 밖에 있어야 한다. 파도가 하늘에 맞닿을 때 배 안에 있는 사람은 두려움을 모르나 배 밖에 있는 사람은 마음을 조이고 미쳐 날뛰는 자가 좌중에 욕설을 퍼부을 때 그 자리에 있는 사람은 경계할 줄 모르나 밖에 있는 사람은 말문이 막힌다. 그러므로 군자는 몸은 비록 그 일 속에 있을지라도 마음은 그 일 밖에서 초연해 있어야 하느니라. 세상 일을 조금 줄이면 조금이나마 자유로울 수 있다. 사람이 살아가면서 일을 조금 줄이면 얼마간 속됨에서 벗어날 수 있다. 만약 사귐을 줄이면 시끄러움을 면하고 말을 줄이면 허물이 적어지며 생각과 근심을 줄이면 정신이 소모되지 않고 총명함을 줄이면 순박한 본성을 보존할 수 있다. 사람들이 날마다 일을 줄이려 하지 않고 늘리려고 하는 사람은 참으로 자기 인생을 속박하는 것이로다. 마음속을 온화한 기운으로 가득 채워라. 대자연의 추위와 더위는 피하기 쉬우나 인간 세상의 더위와 추위는 없애기 어렵고 인간 세상의 더위와 추위는 없애기 쉬우나 내 마음속의 다툼은 물리치기 어렵다. 만일 내 마음속의 다툼을 물리칠 수 있다면 가슴이 온화한 기운으로 가득 차서 가는 곳마다 봄바람이 가득할 것이다. 욕심이 없으니 부족함이 없다. 차는 좋은 것을 구하지 않으니 차 주전자가 마르지 않고 술은 좋은 것을 구하지 않으니 술 단지가 비지 않으며 소박한 검은고는 줄이 없어도 항상 탈 수 있고 짧은 피리는 구멍이 없어도 스스로 즐거우면 비록 포키씨를 초월하기는 어려워도 중림칠연의 해강과 완적을 짝할 수 있으리라. 만사는 모두 인연이니 처지에 따라 편안히 하라. 불교에서 말하는 수영과 육아에서 말하는 소이라는 네 글자는 곧 바다를 건너는 분항이다. 대체로 세상길은 아득하여 일념으로 완전함을 구하면 만 갈래 마음의 실마리가 어지러 일어나니 처지에 따라 편하게 살면 이르는 곳마다 만족하지 못함이 없을 것이다.